ด่วนตอนนี้ธิดาลาวฮีบกินข้าวแล้วกะฮีบล้อหมุนออกจากนอนนาคาเฟ่ สารคามมุ่งหน้าเข้าสู่ด่านไทยลาวที่สะหวันนะเขต งานนี้มีผู้ใดไปส่งธิดาลาวแด่ คลิปนี้มีคำตอบ สบายดี FC แฟนคลับ มาพบมาพ้อคลิปแรกแหกหมาน มื้อนี้เอาซะสายๆ บ่ายๆ เลยทุกคนเอ้ย บางคนก็รอท่าติดตามชมข่าวๆ จากพวกเฮาอยู่ จากเจบ่าวลาวอยู่เนาะ ปกติก็ปล่อยคลิป 7 โมง 8 โมงเนาะ แต่ว่ามื้อนี้มาล่าช้าแหน่จักหน่อยหนึ่ง ก็หวังว่าทุกคนจะเข้าอกเข้าใจ เพราะว่ามื้อเช้านี้ก็ยุ่งแหน่จักหน่อยหนึ่ง สั่วสิได้มาเฮ็ดคลิปอ่านข่าว ก็เอาปาฮอด 11 โมง ช่วงสายๆ บ่ายๆ เลยทุกคน มาช้าดีกว่าบ่มาเนาะ FC แฟนคลับ หลายคนก็คงจะได้เห็นข้อมูลข่าวสารแล้วล่ะ เรื่องราวเกี่ยวข้องกับน้องธิดาลาวเนาะ ก็คือน้องฮีบกินข้าวเช้ามื้อเช้านี่เนาะ ก็ฮีบพากันเดินทางมุ่งหน้า ปัจจุบันนี้มุ่งหน้าแล้ว 11 โมงนี่คาดว่าน่าจะฮอดแล้วนะ ด่านน่ะ น่าจะฮอดด่านน่ะ สะหวันนะเขต มุกดาหารเนาะ น่าจะฮอดด่านเรียบร้อยแล้วล่ะ แล้วจะไปมื้อ อยู่จักมื้ออันนี้ยังบ่ทันแน่ใจเด้อ อาจจะไปมื้อนี้กลับมื้อแลง บางทีก็สิพากันนอนคืนหนึ่ง แล้วตื่นเช้าก็สิพากันกลับ แล้วหลายคนก็มีความสนใจว่ามีไผแด่ที่ไปเนาะ เพราะว่ายายเพชรเพิ่นก็บ่ได้ไปนำ เพิ่นติดภารกิจ เฮาเห็นอยู่ในคลิปนั่นแล้วก็ 100 เปอร์เซ็นต์นี่ก็คือสิทธิ์พีเค โชเฟอร์รถ ยายลุน ยายศรีเนาะ แล้วก็มีตาหวังนำ แต่ว่าตาหวังยังบ่เห็นออกกล้องเทื่อ แต่ว่าแน่ๆ มีสี่คนนี่แหละไปนำกัน เครื่องของก็เต็มกระบะรถ ท่านผู้ชมเอ้ย มีความสนุกสนานเช่นเก่าเช่นเคยเนาะ ถึงแม้นว่าน้องอยู่ทางฝั่งไทย มีความสุขดี มีความสุขดี เป็นบ้านศรีวิไลกว่าอยู่ทางฝั่งประเทศลาว อยากกินหยังก็ได้กิน อยากไปไสก็ได้ไป มีหลายสิ่งหลายอย่างที่เฮ็ดให้น้องตื่นตาตื่นใจ แต่ว่าน้องบ่เคยลืมกำพืชของตนเอง น้องบ่เคยลืมบ้านนอกคอกนา น้องบ่เคยลืมเฮือนฝาไม้เหี้ยขาดๆ ของแม่ตนเอง แม้แต่น้อยเดียว ฮู้ข่าวๆ ว่ามื้อนี้สิเดินทางกลับลาว ดีอกดีใจ ยิ้มเป๊ะยิ้มเป้ย ขึ้นรถไปก็โทรรายงานโตหาพ่อภูแม่เพิ่งทันทีทันใดเนาะ เว้านัวหัวม่วน โอ้ลมกันหัวแตกวึ่นๆ ท่านผู้ชมเอ้ย เอา รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมคลิปเหล่านี้สาก่อน ขออนุญาตเจ้าของคลิป บ่ว่าจะเป็นสิทธิ์พีเค ยายศรีตึง แล้วก็ยายอรุณ มัดรวมกันมาให้ FC แฟนคลับได้ชมกันแบบจุใจ ไปชมพร้อมๆ กันเลยทุกคน ไป มื้อนี้สิอดเอาลงมื้อ ฝันมันบ่ออก แม่นบ่ตา มันบ่ออกเลขไทย สิบ่เชื่อ เจ้าก็สิอดได้ โอ้ย มันเป็นบ่ได้เนี่ย โอ้ย โอ้ อด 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 เดี๋ยวเบิ่งเอาปุ่มมาจดตั้งแต่มื้อวานมื้อซืนนี่แหละ จดอยู่แต่ว่าผมบ่ซื้อ หั่นน่ะ ตามใจฉันนี่ เว้าคือว่าอิ่มแล้ว เดี๋ยวนี้คือยัดเข้ายัดเข้าบ่เซาแต่คำเข้านั่น อุ้ย อ่ะ อิ่มก็อิ่มจ้ะ โว้ หนูอิ่มแล้ว อิ่มแล้วว่าซั่น ยัดเซายัดเข้าอยู่เว้ย แต่ว่าบ่ซื้อก็บ่ซื้อ จ๋องแหลง ไปเก็บผ้าขาวหั่นอิ่ม โอ้ คำสุดท้ายเด้อนี่ 2 คูณ 2 05 คำสุดท้ายแล้วว่าซั่น ก่อนสิเดินทาง มันอิ่มแล้ว อิ่มแล้ว ซดน้ำก่อน อิ่มแล้วก็ได้ ซดน้ำ เอาหมูใส่พร้อม ก็ซั่น เฮาเอานำกันห้าใบ ยังมีอีกเว้ย คันออกกับผู้ละครึ่ง ยัด คันบ่ออกเจ้าจ่ายผู้เดียว ศูนย์กับเลขรถ เข้าเด้ เข้าเด้ แป้งมายังในมือนั่น ยัดเข้าไป แล้ว 50 เดี๋ยว ไล่มาให้การทอยอยู่นี่ เฮามีไวไฟ ออกไปนอกมันซ่า ห้า สี่ สาม สอง แอคชั่น เอากลับแล้วบ่ ครับ กลับบ่ มา เอาคืน คืน ห้า สี่ สาม สอง งัด ห้าใบนำกันทั้งบนทั้งล่างทั้งกลับ โอเคเนาะ น้ำ น้ำ ซดน้ำ ซดน้ำ ลองก่อนมันสิแค้น เขาลองเขา บ่ใหญ่มื้อนี้ บ่ใหญ่อีกจักเที่ย โอ้ย เป็นเนาะ เป็นบ้าย่องคักเนาะ บ่ใหญ่มื้อนี้ บ่ใหญ่อีกจักเที่ย ฟังเสียง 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 เอาซดอีก ซดอีก อื้อหือ เอาบ่เนี่ย บ่เป็นอ่ะ หนูได้ส่ำนี้ เออ ว่าเลยแม่ได้ตบหัว แม่นน่ะ ปะโถ อ่อนแอก็อยากให้แม่ตบหัวให้ หัวหนา ว่ามันเตะกันข้อลูก หนูเอาผ้าปิดปากมาไว้ เพราะว่าเวลานอนหลับมันจะอ้าปาก เออ มันจะอ้าปาก น้ำลาย น้ำลายมันจะหยี น้ำลายมันหยี ปากนี่อ้าเขาบ่แล้วว่ะ อ้าเขาบ่ เขาประจานหนูเรื่อยเด้ ไปทางเพิ่นบ่ไปพัก เขาขายเจ้าตลอดละเจ้านอน เออ แม่นบ่ แต่ทางนี่จะอ้าปาก ท่านกับอีแม่แม่ เพิ่นเว้ากับพ่อเพิ่น พ่อผู้โทรหา หนูก็เมื่อคืนนี้คุณลุงสมุทรปราการโอนค่าขนมให้หนูกับศิษย์พี่คนละ 500 แล้วก็ผู้ช่วยศรีสุขกับ แล้วก็ผู้ช่วยศรีสุข 300 นะพ่อ หนูเอาไปซื้อหมอยจูเลเซอร์ให้แม่ด้วยนะพ่อ กับใครก็ไม่รู้นี่ แล้วก็ใครก็ไม่รู้ รวมทั้งหมดเป็น 900 อยู่กับหนูนะพ่อ 500 ที่คุณลุงสมุทรปราการโอนมานะคะ ก็หนูก็บริหารเอา หนูก็ใส่มือแม่ ใส่มือแม่เท่าไหร่ก็แล้วแต่หนูแหละบริหาร หนูไปซื้อพันกับอีแม่แม่ อันนี้คือเหตุการณ์ที่เกิดขึ้นก่อนและก็หลังจากออกเดินทางท่านผู้ชมเนาะ มีความสนุกสนาน แต่ว่าล่าสุดนี่เห็นคลิปหนึ่งเลยนะ เขาเจ้าออกจากบ้านศรีวิไลนี่นะ เขาเจ้าก็ไปแวะยายเพชรคักแน่นะ ถึงว่ายายเพชรบ่ได้ไปนำ มื้อวานนี่ยายเพชรกะซื้อของเล็กๆน้อยๆ ฝากไปเป็นของต้อนของฝากให้กับครอบครัวน้องธิดาลาวอยู่ทางฝั่งลาวพุ้น ยายเพชรบ่ได้ไปก็มีสิ่งตัวแทนของเพิ่นนั่นก็เป็นขนมของต้อนปลากระป๋องฝากไปให้แม่ธิดาลาวอยู่ฝั่งนั้นพุ้นเนาะ มื้อเช้านี้ก็มาแวะกันให้ยายเพชรได้คลิป พอได้ไปลงเพจของเพิ่นท่านผู้ชม เป็นครอบครัวที่อบอุ่นหลายท่านผู้ชมเอ้ย อบอุ่น ทุกครั้งที่มีการเดินทาง ทุกครั้งที่มีล้อหมุน ละกะแม่นเพิ่นกะมีความสุขนะธิดาลาว มีความสุขในการเดินทาง มีความสุขในการขึ้นเวที เนาะ อันนี้แหละ สิ่งใดที่เฮามัก เฮาก็เฮ็ดสิ่งนั้น คันถ้าสิ่งใดที่บ่มักบังคับเขาเฮ็ด มันก็บ่เจริญก้าวหน้า อันนี้ธิดาลาวมักในการฮ้องการลำ ส่งเสริมในการร้องการลำ น้องก็จะมีความสุขในการเฮ็ดเวียกในการขึ้นเวทีทุกครั้งเนาะ การเดินทางครั้งนี้ก็ขอให้ประสบผลสำเร็จ ขอให้โชคดี ขอให้หมานก็แล้วกัน ขอให้แม่เมย์มีสุขภาพแข็งแรง ดีคืนดีวัน ขอให้มันเป็นวันที่มีความสุขของบ้านศรีวิไล ไปเจอกันอยู่โพนยานางพุ้น ก็ขออย่าให้มันมีฝนตกซะ เพราะว่าอยู่ทางเวียงจันทน์นี่ตก 2 มื้อแล้ว ฝนตกปรอยๆ ตกมานี่ 2 มื้อแล้วท่านผู้ชม FC แฟนคลับเอ้ย คันถ้าตกแบบนี้นี่นะ คันอยู่ทางสะหวันตกแบบนี้นี่ เส้นทางไปบ้านน้องธิดาลาวนี่หนักใด เส้นทางลูกรังทางสีแดง แต่ว่าโชคดีเป็นเส้นทางหมากคอม เส้นทางหมากคอมนี่มันจะบ่แม่นดิน มันจะเป็นหิน เม็ดน้อยๆ แต่คันถ้าตกหนักนี่ก็ถือว่าไปยาก ก็ขออย่าให้เจอฟ้าเจอฝนก็แล้วกันเด้อทุกคน เอา คลิปนี้ขอมาฝากกันเป็นคลิปแรก ขอคนละ 1 ไลค์ 1 แชร์ ที่สำคัญเนาะ อย่ากดข้ามโฆษณา ฝากกดติดตามให้แด่เนาะ พ่อๆแม่ๆ มีความคิดความเห็นแนวใด อยากส่งกำลังแฮงใจให้น้องธิดาลาวเดินทางปลอดภัย ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขออำลาพาจากกันไปเพียงส่ำนี้ สบายดี